봄이 돼버린 날씨에 캠퍼는 초조해집니다. 햇빛 좋은 따뜻한 3월, 저는 평소에 가보고 싶었던 경기도 안성의 용설호수로 차를 몰았어요. 봄을 맞이한 호숫가에서 캠핑을 해보고 싶었거든요. 겨우내 꽁꽁 얼었던 호수가 파랗게 출렁이는 계절이 와버렸네요. I wanna drive a faster car. Nothing can break me, no, nothing can break me. Try not to hold me down. Feel alive when I'm in this town. Look at these beautiful stars. I wanna take a trip to Mars. Nothing can break me, no, nothing can break me. Stars, I wanna drive a faster car. Lay my troubles to rest. Blow smoke through my cigarette. City lights looking fun, and I know this is my time. I'm gonna be myself, I could be someone else. No one's stopping me now. Skip my breaks, I'm gonna make mistakes. I just wanna feel alive. It's just what I do when I'm out, so try not to hold me down. Feel alive. 여러분, 오늘 지금 약간 역대급으로 깔끔하지 않아요? 되게 오늘 제가 가진 국방색 아이템을 모두 가지고 나왔습니다. 제가 잘 정리를 했는데 어떡하죠? 번호를 안 가져왔네. 이소가스는 있는데 번호를 안 가져왔어. 어떡하지? 오늘 미나리전 해먹으려고 그랬는데 저한테 있는 연료라고는 장작 2박스밖에 없거든요. 갑자기 부시크래프트. 일단 그냥 호수를 보겠습니다. 멋있어요. 산책하기 진짜 좋아요.
책임감이란 무엇인가? 나로 인해 무언가가 변한다는 것을 아는 것이다. 내가 세계에 미치는 영향력을 과소평가하지 않는 것이기도 하다. 책임감의 영어 단어 responsibility는 response와 ability의 합성어다. 응답하는 능력이라는 의미다. 가축동물의 죽음 앞에서 우리는 어떻게 응답하면 좋을까? 딱 집게로 찍으면 완전 너무 잘 만들지 않았나요? 저희 아빠가 만들었습니다. 완전 고정이 돼서 완전 튼튼하게 딱딱딱 고정이 되고 바람도 막아주네요. 딱입니다. 봄에 원래 미나리 먹어줘야 되잖아요. 그래서 오늘 미나리를 좀 많이 먹어볼게요. 일단은 미나리 전을 거를 좀 잘라줄게요. 모자를 넣으실까? 장수 막걸리 가져왔어요. 석양이 진짜 아름답거든요. 보시면 한번 먹어볼게요. 너무 맛있어. 아 근데 간장이 필요해. 너무 맛있는데 간장이 없으니까 간장은 상상하게 되네요. 그래도 맛있습니다. 봄의 맛. 짠. 막걸리. 짠. 아, 전이 맛있긴 한데 간장이 없으니까 뭐랄까, 옛날에 유럽에 고기를 먹기 위해서 후추가 필요해서 후추 때문에 전쟁이 났잖아요. 그런 기분이랄까. 물론 맛있습니다. 그래서 저는 간장 대신 막걸리를 유지하고 있습니다.
맛있어. 해가 져버렸어요. 뭐야 이게? 어이가 없네. 와, 대박이다 이거. 번호는 없지만 그래도 이렇게 물이 팔팔 끓고 있습니다. 컵을 안 가져왔네. 여기다 다 붓고 이렇게 먹을 거예요. 계란버섯 무침처럼 이 정도 해서 맛있겠죠? 와, 이 정도면 요리 유튜버 진짜 해야 되는 거 아니야? 여기다 살짝 구울게요. 짠, 우와. 간을 너무 안 해. 간할 건 안 가져가지고. 짠, 넣고요. 햄, 로메인. 우와, 이거 너무 큰데? 어떻게 눌러야 되지? 잘라볼게요. 짜잔. 여러분, 이거 보세요. 오, 이거 보세요. 무슨 맛이지? 맛있어.
화목난로 장작불로만 한번 밥들을 지어 먹어봤는데 뭐 그래도 다 하네요. 나름 뿌듯합니다. 따뜻하고 진짜 따뜻해요. 방금 먹다가 빵을 빠뜨렸습니다. 일로 쏙 들어왔어요. 구수하네. 내가 바꿀 수 없는 내게 일어난 일들은 빠르게 받아들이고 인정해서 다음 해결책을 모색해 미래를 끌어와 사는 것. 캠핑을 다니면서 배운 삶의 지혜입니다. 화목난로 장작으로 하루를 버티면서 나무 하나가 제 몸을 태우며 저를 살게 한 시간이 새삼 감사하고 또 생생했어요. 모든 존재가 서로를 먹이고 키우며 긴밀하게 연결된다는 간단한 진실을 마음에 새겨봅니다. 물 녹은 물이 땅을 적시고 그걸 먹고 자란 미나리로 또 제가 배를 채웠던 것처럼요. 나는 이 봄 누구를 먹이고 키우며 살고 있는 걸까요? 어떤 책임감으로 이 봄을 맞이하고 있을까요? 오늘도 잘 쉬고 갑니다. 안녕.